కుమ్రం భీం ఆసిఫాబాద్ జిల్లా తిర్యాని పిఎస్ లో గన్ మిస్ ఫైర్ అయింది. కానిస్టేబుల్ చేతిలో ఎస్ఎల్ఆర్ గన్ పేలింది. ఈ ఘటనలో అతనికి తీవ్ర గాయాలయ్యాయి. కుమ్రం భీం ఆసిఫాబాద్ జిల్లా తిర్యాని పిఎస్ లో గన్ మిస్ ఫైర్ అయింది. కానిస్టేబుల్ చేతిలో ఎస్ఎల్ఆర్ గన్ పేలింది. ఈ ఘటనలో అతనికి తీవ్ర గాయాలయ్యాయి. మరింత సమాచారాన్ని మా ప్రతినిధి మాంతయ్య నాడి తెలుసుకుందాం. మాంతయ్య, చెప్పండి, అసలు ఏం జరిగింది? కానిస్టేబుల్ పరిస్థితి ఏంటి? కళ్యాణి, తిర్యాని కుమ్రం జిల్లా తిర్యాని పోలీస్ స్టేషన్ లో కానిస్టేబుల్ కిరణ్ తుపాకీని ఎస్ఎల్ఆర్ తుపాకీని ఈ రోజు శుభ్రపరుస్తుండగా అకస్మాత్తుగా మిస్ ఫైర్ అయింది. ఈ క్రమంలో అతని తలలోకి బుల్లెట్ దూసుకెళ్లింది. తీవ్ర రక్తస్రావంతో పడిపోయిన అతన్ని పోలీసులు సహచర సిబ్బంది ఆసుపత్రికి తరలించారు. ప్రస్తుతం మంచిర్యాల ఆసుపత్రిలో చికిత్స అందేందుకు ప్రయత్నిస్తున్నారు. అతని పరిస్థితి విషమంగా ఉంది. రోజువారీ ఏదుల్లో భాగంగానే వారు గన్లను శుభ్రం చేస్తున్న క్రమంలో అజాగ్రత్తగా ఉండడంతో మిస్ ఫైర్ అయినట్టు కూడా భావిస్తా ఉన్నారు. ప్రస్తుతానికైతే పోలీసు ఉన్నతాధికారులంతా కూడా అతని ఈ ఘటనకు సంబంధించి కూడా జిల్లా ఎస్పీ ఇప్పటికే తిర్యానికి సంబంధించి ఎస్ఐతో మాట్లాడడం జరిగింది. ఎలా జరిగింది దానికి సంబంధించిన వివరాలు తెలుసుకున్నారు. తిర్యానికి సంబంధించిన పోలీసులతో పాటు ఆసిఫాబాద్ సబ్ డివిజన్ సంబంధించిన ఉన్నతాధికారులంతా కూడా మంచిర్యాలలో చేరుకుంటా ఉన్నారు. కానిస్టేబుల్ సంబంధించి పరిస్థితి విషమంగా ఉండడంతో అతన్ని ఉన్నత స్థాయి చికిత్స కోసం హైదరాబాద్ తరలించేందుకు ప్రయత్నాలు చేస్తున్నారు. అయితే ప్రస్తుతానికి వైద్యుల పర్యవేక్షణలో కానిస్టేబుల్ ఉన్నారు. అతని పరిస్థితి కండిషన్ సీరియస్ గా ఉన్నట్టు చెప్పి వైద్యులు చెప్తున్నారు. ప్రస్తుతానికైతే వైద్యం కొనసాగుతుంది. కళ్యాణి, మొత్తానికైతే దీంట్లో ఎలాంటి వేరే మిస్ ఫైర్ కి సంబంధించి వేరే ఏం లేదు, అజాగ్రత్త వలన ఇది జరిగిందని చెప్తా ఉన్నారు. ప్రస్తుతానికైతే కానిస్టేబుల్ కండిషన్ సీరియస్ గా ఉంది. అతను టీఎస్పీఎస్సీకి సంబంధించి తెలంగాణ ప్రత్యేక పోలీస్ బలగాల్లో కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్నాడు. ప్రస్తుతానికైతే అతని పరిస్థితి సీరియస్ గానే ఉంది. కళ్యాణి, థ్యాంక్ యూ.